ท่านผู้ชม วันนี้มากินแหนมเนืองนำกันเด้อ กำลังกินอยู่นี่ กำลังสิกินนี่นะ สวัสดีค่ะ จ้า แม่เพียวแชนแนลกับมาดามฟินฟินเพิ่นนะคะ จ้า มื้อนี้หันจะมารีวิวขนมอะไรเหรอ แหนมเนือง แหนมเนือง ค่ะ ไม่ใช่ขนมกับคุณพี่ค่ะเว้ย แหนมเนืองของจังหวัดสกลนครนะคะ เดี๋ยวขอยกเบิ่งค่ะท่านผู้ชม เบิ่งนี่ โอ้ย แซ่บอยู่เด้มื้อนี้นะ ถาดยักษ์ ค่ะ มื้อนี้เขาเฮ็ดแซ่บขึ้น พัฒนาสูตรขึ้นเด้นี่ แซ่บจ้ะ ยอดเลยค่ะ ความอร่อยค่ะ เอาก็กินได้สิเนาะ อันนี้มาจุ่มน้ำ จุ่มอีกรอบก่อน ค่ะ บ่แม่นหาจุ่มไปเลยค่ะ ต้องจุ่มแบบนี้ค่ะ เอาจุ่มจังซี่เลยเว้ย เออ จุ่มไปเลย อันนี้จุ่มโดนเพิ่นก็ว่าอ่อน อันนี้ก็ยี่หร่าแม่นน่ะ ผักยี่หร่า อันนี้แซ่บตัวนี้ ผักยี่หร่าเนี่ยแซ่บเด้อนี่นะ ลองกินเบิ่ง แซ่บแซ่บ ขออนุญาตใส่มือเด้อค่ะ ใส่มือ ใส่มือเด้อ จังแซ่บเนาะ แม่เพียวมักใส่มือ นี่ส่วนผสมของมันน่ะ ส่วนผสม จานอยู่ตรงไหนล่ะ ส่วนผสมนี่ แล้วก็ใส่ขนมจีนเติมลงไปจักหน่อยเด้อ แล้วก็นี่ปุ๊บ ผักก็หลายอย่างใส่บ่พ้นว่ะ มันหลายโพดแหม จักอีหยังเป็นหยังแหม ผักส้มแกงใส่เห็ดนี่เนาะ เออ นี่ มันบ่ขี้เหี่ยบ่วะ กินผักส้ม เฮ้ย บ่ดอก กินแซ่บร้านนี้ รับประกันได้ เอาคำใหญ่ๆโลด คำใหญ่มันถึงแซ่บ คำน้อยๆมันบ่แซ่บเด้ บ่คัก มันบ่สาแก่ใจ เพราะว่า ใส่ลูกโดดนี่บ่ ลูกโดดบ่ นี่แหละ บ้านนี่ บ้านเฮานี่แหละ โอ้ ย พุ่นน่ะ แมงบ้อง แมงบ้อง ทะลึก ท่านผู้ชม เอ้ย น้อยเป็นกับแกล้มอย่างดี และโปรตีนสูงนะ จะได้เพิ่น อันนี้นะ เข้ากล้องนี่แหละ อุ้ย ผักหลายอย่างแหม พุ่นน่ะ อุ้ย ห่อจังได๋เนาะ บาดนี้มันหลายแฮง น้อยเพิ่นบ่แซ่บเพิ่นว่า พุ่น คักขนาดร้านนี้ ลองกิน กินชิมคำแรกจะรู้เลยแซ่บ กว้างๆในปากมาดาม โอ้ย นี่จ้ะ นี่ ก็ โอ้ คำใหญ่แท้วะ คำใหญ่โพดโพอะไร กินปุ๊บไม่เว้าบ่ได้เลยเด้อนี่นะ นี่อัดปาก อ๋อ ลอง ลอง โอ้ย มาดามขนาดเนาะ ปากกว้างคักเนาะ คือลูกโดด เจอลูกโดดเตะเว้ย เผ็ด เผ็ด รสชาติเป็นไงคุณพี่ เผ็ดนะ คือลูกโดด เผ็ดขนาด บักเผ็ด บักเผ็ด เอกไข่ต่อยเว้ย สุดยอด แอม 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 ภาษาสู้สุกอย ว้าว เรื่องขึ้นชื่อของจังหวัดสกลนครเนาะเฮ้ยเนาะ โอ้ย ร้านนี้กินประจำเนาะ มันแซ่บดี ลาบปากแม่เพียวเด้อค่ะ มื้อนี้หันมาดามเพิ่นใจดีค่ะ ใจบุญ มาดาม 100 ล้านนะคะ โอ้ 100 ล้านยังได้บาทนี่เนาะ 100 ล้านเล่มเกวียนไป นี่ อุ้ย โดนกินเทื่อนึงแล้ว บ่ได้กินประจำดอก มาดาม บ่มีเวลา ใจดีค่ะ ไปในเมือง มีแต่ขายของจ้ะ มาดามเพิ่นบอกว่าอีกอาทิตย์ 2 อาทิตย์ ถ้าเห็ดออกดีอะ เพิ่นก็สิพาไปหาเห็ดอยู่โคกเพิ่นค่ะ มาดามนี่เพิ่นซื้อโคกเอาไว้หาเห็ดโดยตรงนะคะ อยู่โซนทางไอ้บ้านค้อค่ะ ทางบ้านไอ้โคกสว่าง ซื้อไปจากไรเขา 10 กว่าไร่ เพิ่นซื้อไอ้โคกเอาไว้หาเห็ดโดยตรง 10 กว่าไร่ค่ะ มาดามเพิ่นนะคะ ไว้ให้เป็นป่านะ ซื้อป่าไว้หาเห็ด แต่บ่เคยหาดอก มีแต่ชาวบ้านหา นี่บ่เคยไปถึงจักเทื่อ ต้นผักหวานหมดหรือยัง อัน บ่ทันเขา ว่าง่ายเถอะ ไปแล้วเหลือแต่ตอมาแล้ว เหลือแต่อันเขาเคลียร์ขี้ดินเบิดแล้ว บ่แม่นเขาตัดเห็ด ซื้อเห็ด ตัดเห็ด เห็ดเตาถ่านก็บ่ฮู้เมือบ่ไหม้อยู่ สร้าง ขอแค่ว่าเขาอย่าเอาที่เราไปตัดไม้ตัดหยังก็ต้องทำใจปล่อยนะคะ บ่แม่นที่เขาก็ฮุบเอาไปแล้วบ่ ดิน โอ้ย ตายแล้วล่ะเบิดเท่านั้น อย่าท้อ อย่าเฮ็ดสิข่อยเถอะ เห็นว่าก็ได้ เห็นว่ามาดามก็บ่ได้ร่ำรวยคือมาดามคนอื่นเขาเด้อ ทำมาหากินในแต่ละมื้อนี่ เฮ็ดแต่เวียก คำที่สอง โอ้ย แต่ละใหญ่พิลึกพิลั่น คำที่สอง ใหญ่ๆ กินปะ เตะคู่จนทำมันนี้เลย เตะเอ้ย แบะไปกดสต็อปไว้ตัวบนไว้ก่อน เออ เดี๋ยวจังอันนั้นต่อ เดี๋ยวมันจะยาวเกิน สี่นะ เดี๋ยวตัวบน ติดตามต่อเลยนะคะ เบิ่งดี โอ้ย ว่าความงามคือเรื่องมาจุ่มน้ำพุ่นน่ะ เห็นกับ แข็งขนาด เต็มเลย แข็งเอเลยอยู่วะ เพิ่นจนย่ำมาใส่ปากเลยนะท่านผู้ชม โอ้ย ย่ำจนมันแข็ง ตายเอ้ย นักหนาติ๊กเด้อมาดามนี่เด้อ โอ้ย ลืมเอ้ย กำลังแซ่บเนาะ นัวขนาดเลย นะคะ กินไปเผ็ดไป เอ้า แผ่นที่เพิ่นแช่นะคะ เป็นอย่างนี้นะคะ แช่โดนโพด อันนี้ก็ลืมแช่ตัวนี้ อย่างนั้นเอง ขอจบคลิปสั้นแค่นี้นะคะ ฝากช่องแม่เพชรแชนแนลด้วยค่ะ ผิดถูกไงอย่าว่ากันนะคะ ช่องใหม่หัดทำค่ะ ขอบคุณค่ะ มาดามเพิ่นเว้าบ่ได้ ปิดเลย สามเหลี่ยม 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 สามเหลี่ยมบน